พุทธเจ้า คุณพระธรรมเจ้า คุณพระสังฆเจ้า คุณพระอรหันตเจ้า อริยสงฆ์เจ้าจุ๊ต๋นๆ จุ๊องค์ๆ ได้เมตต๋าแผ่บารมี มาเป๋นนวโลกุตตรธรรม ปกเกล้าเกศา ปกห่มฮักษา ครูบาอาจ๋ารย์ พระมหาเถระ พระเถรานุเถระ เปื้อนสหธรรมิก สหพรหมจารีทุกรูปทุกองค์ ปกห่มฮักษาศรัทธาสาธุชนคนดี คนเฒ่าคนแก่ อี่ป้ออี่แม่ตังหลาย ตี้ติดต๋ามฮับฟังรายก๋านสารธรรมยามบ่าย ตางสถานีวิทยุเพื่อการศึกษาวิทยาลัยสงฆ์นครลำปาง และสถานีวิทยุในเครือข่ายคลื่นสีขาว เพื่อชาวประชา ซึ่งออกอากาศจากวัดปากตางเจริญ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ไปยังสถานีในเครือข่ายหลายสถานีตวยกั๋น ศรัทธาอี่ป้ออี่แม่ตังหลายเนาะ สถานีตางเจียงใหม่ก็หลายสถานี วัดฝายหิน วัดห้วยตองสักเนาะ มนต์เสียงธรรม ตางเมืองลี้ ละปูน ก็ตางเมืองฝาง แล้วก็ตางลำปางของเฮาก็หลายพื้นตี้หลายอำเภอ ตี้ได้ฮับฟังรายก๋านพร้อมกั๋นอยู่ในขณะนี้ ปบปะกั๋นเมื่อค่ำยามบ่าย ศรัทธาญาติโยม อาตมาภาพวันนี้เข้ามาจัดรายก๋านจ๊าไปหน่อย ผิดเวลาไปหน่อย ปกติแล้วจะเข้าเวลา 15 เถิง 16 นาฬิกา โอ้ วันนี้ 15 นาฬิกา อยู่แถวบ้านสาแจ้ห่มอยู่ ศรัทธา อันครูบาอาจ๋ารย์ต้านพระครูตั๊กมาว่า วันนี้รายก๋านปกติ 15 17 โอ้ สะดุ้งโหยงเลย ลืมแหมเมาะ ศรัทธา ลืมว่าวันพฤหัสต้องจัดรายก๋านต๋อนบ่ายนะ วันนี้มีก๋านมีงานครูบาอาจ๋ารย์ตี้เวียงป่าเป้า บ่ได้ดูวันนะ ศรัทธา แล้วก็ลืมไปเลยเนาะ เวลามีกิจกรรมอาตมาจะเป๋นอย่างเอี้ยเนาะ มัวหนัวงานแล้วก็ลืมหน้าตี้ โอ้ ต้านอาจ๋ารย์ตั๊กมาก็ตกใจ๋ แจ้งมาตี้วิทยาลัยสงฆ์นครลำปาง แจ้งมาหาต้านพระครูสิริธรรมบัณฑิต ต้านอาจ๋ารย์สะดวกก่อ อยู่ไหน ตันก่อ แล้วเวลาหื้อเปิ้นเตรียมตั๋ว 10 กว่านาที ศรัทธา ตี้ต้านอาจ๋ารย์เข้ารายก๋านตะกี้จ๊าไปหน่อย เนื่องจากว่าติดขัดเรื่องระบบก๋านถ่ายทอดเนาะ โอ้ ดีว่าช่างเทคนิคอยู่ใก้หั้นเนาะ น้องแอม น้องนัทจ้วยกั๋น ก็ต้องขอกราบสุมาอภัยกับต้านอาจ๋ารย์ แล้วก็ตึงลูกหลานช่างเทคนิค บอกจ๊าต้องบอกสักเกิ่งชั่วโมง หรือว่า 1 ชั่วโมง หื้อเปิ้นได้เตรียมตั๋ว อันนี้ก็ฮู้ตั๋วจ๊า ความจริงบ่ได้มีเจตนาจะบอกจ๊านะ ศรัทธา มันลืมเวลาเนาะ ฮับสารภาพผิดว่าลืมเวลา ถ้าบ่ได้ดูเฟซบุ๊กตี้ต้านอาจ๋ารย์พระครูอภิวัฒน์ตั๊กมาก็จบข่าวเลย ลืมไปเลยนะ จ๋นเถิงเวลานั้นก็จะฉุกละหุก ดีว่าดูก่อนประมาณ 15 นาที แล้วก็แจ้งมาหื้อครูบาอาจ๋ารย์เนาะ จบลงไปตะกี้ก็ได้ติดต๋ามตวยศรัทธาเนาะ โอ้ ต้านอาจ๋ารย์ได้นำสิ่งละอันพันละน้อยมาแบ่งปั๋นกับศรัทธา เป๋นเจี้ยธรรม เป๋นคติธรรมต่างๆ ก็ถือว่าเป๋นสิ่งตี้มีประโยชน์กับผู้ฟังเนาะ ตี้ฟังรายก๋านอยู่ ได้ติดต๋ามฮับฟังตี้ต้านอาจ๋ารย์จัดรายก๋าน อาตมาก็ฟังมาจ๋นเถิงวัดบรรพตสถิต จากนั้นก็มาหีบเครื่อง ตั้งเครื่องศรัทธา ตั้งเครื่องแล้วก็เปิดเพลงหื้อศรัทธาฟัง จบไปรอบนึ่งยังบ่เสร็จ ภาระส่วนตั๋ว ก็ต้องกรอเพลงมาหื้อศรัทธาฟังแหมเกิ่งนึ่งเนาะ ขอสุมาอภัยเนาะศรัทธานะ ก๋านจัดรายก๋านเวลาเดินทางอาจจะคลุกคลักคลักคลุกหน่อย ก็บ่เป๋นหยังเนาะศรัทธาญาติโยมตังหลาย เนื่องจากอาตมาภาพและครูบาอาจ๋ารย์หลายรูปหลายองค์ตี้จัดรายก๋านในคลื่นสีขาว บ่ได้มีงานหน้างานด้านเดียวเนาะ มีหน้างานหลายอย่างศรัทธาญาติโยมตี้จะต้องทำนะ ก็อย่างตี้อาตมาทำอยู่ในขณะนี้ก็ไปจ้วยก๋านจ้วยงานครูบาอาจ๋ารย์เนาะ ต้านหลวงปู่พระครูปฏิภาณธรรมทิน วัดพระธาตุจอมพอปู้นนะศรัทธาญาติโยม กว่าจะเดินทางกลับมาเถิง มาเถิงตะกี้ก็วุดวิดอย่างตี้ว่าเนี้ยนะ ถ้าต๋อน 15 นาฬิกาอย่างตะกี้ก็คือจัดรายก๋านบ่ตัน แต่ดีว่าต้านอาจ๋ารย์พระครู สิริธรรมบัณฑิตได้เมตต๋าเข้ารายก๋าน หื้อคั่นรายก๋านจ้วยเหลือกั๋นเนาะ แบ่งเบากั๋น ต้านอาจ๋ารย์บ่พร้อมกู้เตื้อ อาตมาก็สแตนด์บายหื้อเนี่ย จัดรายก๋านแตนเปิ้นพ่อง เปิ้นแตนตั๋ว ตั๋วแตนเปิ้น สลับกั๋นไปมา ก็เป๋นตี้เข้าใจ๋กั๋นเนาะ ดีใจ๋กับศรัทธาปี้น้องบ้านเฮานา บ่าเดี่ยวนี้ พระสงฆ์ พระเผยแผ่พระพุทธศาสนาจังหวัดลำปาง พระจัดรายก๋านบ่าเดี่ยวนี้ ถูกบันทึกเข้าไปในเครือข่ายคลื่นสีขาวสามสี่รูปแล้วเนาะ ได้ออกอากาศไปตังเจียงใหม่ เจียงฮาย พะเยา แป้ น่าน แต่คืนนี้ต้านอาจ๋ารย์พระครูสิริธรรมบัณฑิต 2 ชั่วโมง อิ่มหนำสำราญนะ ศรัทธาตังเมืองแป้ เมืองน่าน เมืองพะเยา เมืองเจียงฮาย ปี้น้องตังเมืองฝางโทรมาหาอาจ๋ารย์พระครูสิริธรรมบัณฑิตกั๋นทึดๆ แต่คืนนะ อู้ เป๋นต๋าดีม่วนตวยเปิ้นเนาะ เออ โทรมาหานักกว่าโทรหาอาตมาก่อนนะ เออ ชักจะอิจฉาแล้วเนอะ แล้วก็วันพุธตี้ 3 ของเดือน ศรัทธา ก็ต้านอาจ๋ารย์พระครูสิริธรรมบัณฑิต 20 นาฬิกาเถิง 22 นาฬิกานะ ตังลำปางของเฮาบ่ได้ยิน เนื่องจากว่าต้านอาจ๋ารย์พระมหาบวรวิทย์จัดรายก๋านอยู่ในช่วงนั้นเนาะ แต่ศรัทธาก็สามารถไปฟังตังของคุณดารุณีก็ออกอากาศอยู่ตี้ลำปางนะ หลายจุดเหมือนกั๋นตี้เปิ้นฟังอยู่เนาะ แล้วก็ตังคลื่นอื่นๆ ก็ปกติ 28 29 สถานีในช่วงเวลา 20 เถิง 22 นาฬิกาตี้ต้านอาจ๋ารย์พระครูจัด แล้วในส่วนของต้านอาจ๋ารย์พระมหานพดล สุวรรณเมธี ก็ 20 นาฬิกาเถิง 22 นาฬิกา วันพุธตี้ 4 ของเดือน พุธตี้ 3 นี้พระครูสิริธรรมบัณฑิต พุธตี้ 4 นี้ต้านอาจ๋ารย์พระมหานพดล สุวรรณเมธีเนาะ วันอื่นๆ ก็ได้ออกวันพุธเนี่ยสลับกั๋นช่วง 18 เถิง 20 นาฬิกาเนี่ย ต้านอาจ๋ารย์เปิ้นก็สลับกั๋น พระครูสิริธรรมบัณฑิตกับต้านอาจ๋ารย์พระมหานพดล สุวรรณเมธี ก็ต้องขอขอบคุณในเมตต๋าของประธานสงฆ์เครือข่ายคลื่นสีขาว ผอ.คลื่นสีขาว ต้านพระครูอภิวัฒนวิกรม ได้แบ่งปันเวลามาหื้อตังพระสงฆ์องค์สังฆเจ้าครูบาอาจ๋ารย์ตังลำปาง ได้ไปออกอากาศร่วมกับตังคลื่นสีขาว เพื่อจะพัฒนาฐานของผู้ฟัง ขยับขยายฐานของผู้ฟังหื้อนักขึ้นนักขึ้นไปเรื่อยๆ เนาะ ตังลำปางบ่าเดี่ยวนี้ก็ฟังกั๋นหลาย หลังจากตี้ได้มีครูบาอาจ๋ารย์ของหมู่เฮาตี้จัดรายก๋านอยู่ลำปางเข้าไปติดต๋าม เข้าไปทำงานกับครูบาอาจ๋ารย์คลื่นสีขาว หมู่เฮาก็ติดต๋ามลำตวยครูบาอาจ๋ารย์ไป ก็ต้องขอบคุณกับศรัทธาญาติโยมตังหลายเนาะ รวมพลังร่วมจิตร่วมใจ๋กั๋น ขับเคลื่อนก๋านเผยแผ่ธรรมหื้อมันกว้างไก๋ออกไป ทุกวันนี้อาตมาเองนั้นมีความภาคภูมิใจ๋ มีความสุขใจ๋ตี้หันศรัทธาปี้น้องลำปางไปร่วมกิจกรรมกับเครือข่ายตี้ใหญ่ขึ้น กว้างขวางขึ้น คือคลื่นสีขาวเนี่ย มีก๋านมีงานตังเจียงฮายก็ดี ตังเจียงใหม่ก็ดี แม้กระทั่งเมืองฝางเฮาก็ไปกั๋นเนาะ อันนี้อาตมาบ่ฮู้จะใจ๊กำว่าขอบคุณอย่างใด เถิงจะทำหื้อศรัทธาอี่ป้ออี่แม่เข้าใจ๋ว่ามันเป๋นความฮู้สึกตี้ขอบคุณเป๋นอย่างสูงนะ ตี้ศรัทธาได้อุดหนุนสนับสนุนเจือจุนก๋านทำงานเนาะ จ้วยขับเคลื่อนก๋านทำงานของคลื่นสีขาว แล้วก็ 106.50 ในก๋านเผยแผ่ธรรมเนี่ย หื้อกระจายออกไปในวงกว้าง ก๋ำลังใจ๋ตี้ศรัทธาญาติโยมตังหลายส่งมาตี้ครูบาอาจ๋ารย์เนี่ย สำคัญตี้สุดอะ ศรัทธาญาติโยม ทำหื้อตังคลื่นสีขาว ผอ.คลื่นสีขาวเปิ้นติดต๋ามฮับฟังอยู่ทุกช่วงเวลานะ ช่วงใดตี้ครูบาอาจ๋ารย์จัดเปิ้นก็เช็คผ่อดูผ่อ โอ้ คนฟังเป๋นอย่างใด คนฟังติดต๋ามเป๋นอย่างใด มีผลตอบฮับเป๋นอย่างใดพ่อง เปิ้นเถิงได้ขยายเวลามาหื้อหมู่เฮาตังหลาย ครูบาอาจ๋ารย์ตังหลายได้ไปจัดรายก๋านตวยกั๋น ขอบคุณต้านอาจ๋ารย์พระครูสิริธรรมบัณฑิตเป๋นอย่างสูงเนาะ คั่นรายก๋านหื้ออย่างมีคุณภาพเนาะ เอาละ ศรัทธาญาติโยมตังหลาย ปบปะกั๋นวันนี้วันพฤหัสบดี เดือน 12 ขึ้น 7 ค่ำ พร่ำว่าเป๋นวันพฤหัสบดี ดียิ่งแล้วตรงกับวันนี้วันตี้ 21 ใสผ่องแผ้วเดือนกันยา ศักราชพระพุทธาได้ 2566 พระวสา เป๋นวันปุจจุปการณาตี้ศรัทธา ป้อแม่ปี้น้องหมู่เฮาเจ้าข้าตังหลายได้มีโอกาสมาฟังน้ำฟังธรรม จากรายก๋านสารธรรมยามบ่ายตางสถานีวิทยุในเครือข่ายคลื่นสีขาว เพื่อชาวประชา โดยอาตมาภาพ พระมหาสมชาติ ชาตะปัญโญ วัดบรรพตสถิต ตำบลพิชัย อำเภอเมือง จังหวัดลำปาง รับผิดชอบดำเนินรายก๋านในช่วงนี้ เบอร์โทรของอาตมา 0808844173 แต่บ่หื้อโทรเตื้อในช่วงนี้ 15 นาฬิกา 45 นาที 46 นาทีก้อยโทรเนาะ ฟังต๋อน ฟังนี้ฟังโทรเตื้อ บอกเบอร์ไว้มันได้ 0808844173 จดเอาไว้รอก่อน แต่เจ๊านี้อาตมาได้มีโอกาสจัดรายก๋านแตนหลวงปู่พระครูปฏิภาณธรรมทิน แล้วก็จัดอยู่ตี้ม่อนจอมพอ วัดม่อนจอมพอ ตี้ดอยม่อนจอมพอ อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย ศรัทธาญาติโยมตังหลาย อี่ป้ออี่แม่ตังหลาย โดยเมตตาของท่านอาจารย์พระครูอภิวัฒนวิกรม และหลวงปู่พระครูปฏิภาณธรรมทิน ได้ประสานงานกั๋น แล้วมอบหมายหื้ออาตมาจัดรายก๋านแตนเปิ้น เนื่องจากว่าวันนี้ตี้วัดพระธาตุจอมพอมีงาน งานตานสังนะ หรือว่าตานแตน ตานสลากพัดนะ บ่ได้ตานสลากใหญ่ เป๋นก๋านตานแตนเพื่อจะบ่หื้อประเพณีตานสลาก ขึ้น 7 ค่ำเดือน 12 ซึ่งเป๋นประเพณีทุกปี๋ของม่อนจอมพอ ได้ขาดหาย ได้ขาดสูญไป ตานทุกปี๋ แต่ว่าหลวงปู่จะตานแบบนี้ศรัทธา ตานสัง 2 ปี๋แล้วกิ๋นสลากนะ ตานสัง 2 ปี๋แล้วกิ๋นสลาก บ่ต้องได้มาประชุมกั๋นปวดหัว ทุกคนก็จะฮู้กั๋น ทำมาเมินเป๋น 20 ปี๋แล้ว ตาน 2 ปี๋ ตานสัง 2 ปี๋ แล้วแหมปี๋ก็กิ๋นสลาก ปี๋หน้าจะได้กิ๋นสลากแล้ว เพราะตานสังมา 2 ปี๋แล้วเนาะ ซึ่งศรัทธาญาติโยมปี้น้องเวียงป่าเป้าก็จะมาร่วมกั๋น ปี๋นี้บ่นักเต้าใดศรัทธา เพราะว่าหลวงปู่บ่ได้ประชาสัมพันธ์อะหยังนัก มันเป๋นข้าวสลากแบบตานแตนตานสังเนาะ แต่อย่างใดก็ต๋ามนะ จื้อว่างานพระธาตุจอมพอนะ โอ้ ศรัทธาญาติโยมบ่ต่ำกว่า 200 ละวันนี้นะ ศรัทธา เอาโฮงตานไป โฮงตานนี้กิ๋นกั๋นป้อมหมดปู้นนะ โฮงตานก๋วยเตี๋ยว โฮงตานน้ำนี่มีกู้อย่าง โฮงตานอันอาหารเนาะ อาหาร โฮงตานไอศกรีมนี่ โฮงตานอันน้ำบ่าเป้าเนาะ ท่านครูบา ท่านอาจารย์พระครูปริยัติรัตนโชติ เอาน้ำบ่าเป้าไป แม่วิไลพร มณีวรนะ ทีมนี้เอาน้ำบ่าเป้าไป ปี้น้องตางบ้านลังกาเอาข้าวจี่มาอี้นะ โอ้ ไปหันหลวงปู่แล้วอบอุ่นศรัทธา วันนี้ศรัทธา วัดพระธาตุจอมพอบ่ได้ทำอาหารเลยนะ ถ้ามีก๋านมีงานเนี่ย ศรัทธาวัดของเปิ้นทำหน้าตี้ต้อนรับดูแลอย่างเดียว ซึ่งศรัทธาของวัดจอมพอก็บ่ได้มีนักมีหลาย อี่ป้ออี่แม่ตังหลาย เนื่องจากว่าวัดของหลวงปู่นั้นอยู่บนดอยม่อนจอมพอปู้น เหมือนกับวัดอันบรรพตสถิตเนี่ย อยู่บนดอย อยู่บนดอย อยู่บนม่อน ห่างไก๋จากบ้าน ก็เลยในหมู่บ้านแต่ละหมู่บ้านเปิ้นจะมีวัดประจ๋ำของเปิ้นอยู่แล้วเนี่ย แต่ศรัทธาตี้มาทำบุญตี้วัดพระธาตุจอมพอ ถือว่าเป๋นศรัทธาส่วนก๋าง ศรัทธาของวัดวาอารามต่างๆ นั้นน่ะ ศรัทธามาทำบุญตี้วัดพระธาตุจอมพอ วันนี้ก็มีต้นสลาก มาตานสลากกั๋นเยอะพอสมควรเนาะ โอ้ เต็มในวิหารนั้นอี้เตื้อนะ ขนาดเป๋นสลากสังฆทานน้อยๆ นะ ตานแตน ก็ยังมีคนเอามากั๋นนักกั๋นหนา นี่ก็แสดงเถิงบารมีความเมตตาของหลวงปู่ อาตมาภาพนี้ได้ปวารณาว่ามีงานตี้วัดพระธาตุจอมพอเนี่ย จะต้องไปจ้วยงานเปิ้นทุกครั้ง ถ้าบ่เจ็บเป๋นเย็นอุ่นหยัง ส่วนใหญ่ก็จะไปวันดา เออ ก็เกิดประโยชน์ ไปวันดาตะวาก็จัดรายก๋านตี้พระธาตุจอมพอ ได้อู้จ๋าบอกบุญศรัทธาญาติโยมไป เปิ้นก็ฮ่ายฮอมมา แต่เจ๊านี้ก็จัดรายก๋านแตนหลวงปู่ โอ้ คุณโยมท่านนึ่งมาหา เกือบจะกลับแล้ว โอ้ อี่แม่มาเนาะ คุณโยมสมพิน บุญทา ถ้าก็แม่สวย แต่เจ๊านี้ฟังรายก๋านท่านอาจ๋ารย์ว่า โอ้ น้ำตี้พระธาตุจอมพอขาด เอามาเหีย 40-50 แพ็ค เออ ก็ถือว่าเกิดประโยชน์นะ หลายท่านหลายคน ทีแรกก็บ่ฮู้ว่าเนาะ ว่าอันตี้วัดขาดอะหยัง แต่ช่วงหลังๆ เนี่ยเนาะ น้ำดื่มตี้วัดของหลวงปู่ขาด เพราะว่าจะมีคนไปแอ่วทุกวันทุกวัน ศรัทธา เปิ้นเอาน้ำแจ่ในถังน้ำแข็งเป๋นน้ำบริก๋ารฟรีนะ มันก็เลยหมดเร็วกว่าวัดอื่น หมดเร็วกว่าวัดอื่น วันนี้ประกาศไปก็มีคนเอามา 40-50 แพ็ค 40-50 แพ็ค มาตานมาถวายไว้ตี้พระธาตุจอมผ่อหั้น ก็ขอขอบคุณอนุโมทนาบุญกับศรัทธาญาติโยมตังหลายเน่อ คนหลงจักตะเจ๊า ศรัทธาญาติโยม อาตมาได้อู้จ๋าเรื่องคนเฮา คนตี้จะเป๋นคนดีได้ขาดคุณธรรมเรื่องความกตัญญูเป๋นตึงบ่ได้ คนจะไปสู่ตี้สูงได้ เหมือนกับตึกรามต่างๆ จะสร้างหื้อสูงตระหง่านแล้วมั่นคงแข็งแรงได้นี้ ฐานของตึกต้องแข็งแรง คนเฮาก็เหมือนกั๋น ฐานของชีวิตของเฮา คนเฮาตี้จะไปสูงไปไก๋นั้น สิ่งสำคัญตี้สุดคือความกตัญญูกตเวที ตะเจ๊านี้ได้อู้ไปเนาะ โอ้ ศรัทธาญาติโยม จบลงไปแล้ว ศรัทธาก็โทรมา ต้านอาจ๋ารย์ยังมาเปิงใจ๋ ยังมาถูกใจ๋อี่แม่ แต่ว่าคนบ่าเดี่ยวมันบ่กตัญญูนะ มันบ่ฮู้คุณนะ บางพ่องก็โทรมาจ่มใผ เอาอี่แม่บ่กตัญญู โอ้ ต้านอาจ๋ารย์ จะหื้อบอกไปแล้วก็ใก้ตั๋วเนี่ยอี้นะ บางเตื้อบางทีก็มีเนาะ ศรัทธาญาติโยม แต่ศรัทธาอี่ป้ออี่แม่ ก่อนจะว่าคนอื่นต้องหันมาผ่อตั๋วเก่า ถ้าเป๋นลูกหลานตั๋วเฮา เฮาต้องรับผิดชอบ คนตี้จะปลูกฝังความกตัญญูกตเวทีหื้อลูกหลานของเฮานั้น เฮาจะไปหวังเปิ้งใผ จะเปิ้งครูบาอาจ๋ารย์เขาก้า จะเปิ้งพระสงฆ์องค์สังฆเจ้าตี้เปิ้นอยู่นอกบ้านเฮาไปก้า มันเป๋นไปบ่ได้ ศรัทธา เฮาจะต้องเปิ้งตั๋วเฮานั้นน่ะ ลูกหลานของเฮา เลือดเนื้อเชื้อไขของเฮา ถ้าเฮายังเอาบ่อยู่ ยังสอนบ่ได้ ไล่บ่ตันเนี่ย ยังบ่ปลูกฝังเขาเองนี่ก็บ่ใจ้แล้ว เฮาปลูกต้นไม้ เฮาต้องหดน้ำเอง เฮาต้องพรวนดินเอง เฮาจะต้องฮู้ว่าต้นไม้ของเฮาเนี่ยต้องก๋านอาหารแบบใด มันขาดอาหารอะหยัง ลูกหลานมันเก่งอยู่แล้ว แต่มันขาดก๋านอ่อนน้อมถ่อมตน ขาดความคุณธรรมเรื่องความกตัญญูกตเวที เฮาก็ต้องซื้อปุ๋ย คือความกตัญญูกตเวทีมาใส่หื้อเขา ก้อยบ่มเพาะ ก้อยสั่งสอน ก้อยปฏิบัติ ก้อยทำหื้อเขาดู อยู่หื้อเขาหัน อันนี้คือสิ่งสำคัญ เฮาจะไปปัดภาระว่าต้องคน เขาจะต้องฮู้คนเดียว ศรัทธาอี่ป้ออี่แม่ เรื่องราวตี้เด็กๆ ลูกหลานเฮาจะต้องศึกษามีนักมีหลาย บางคนก็ยังว่าเนี่ย โอ้ เอาลูกไปเฮียนสะปะสะเปด ดนตรีก็เฮียน กีฬาก็เฮียน ลูกคนรวยนี่นะ ศรัทธาญาติโยม ไปโรงเรียนมาแล้ว ออกมาปุ๊บ ไปเฮียนภาษาอังกฤษ ไปเฮียนภาษาญี่ปุ่น ไปเฮียนภาษาจีน บางพ่องไปเฮียนคณิตศาสตร์ เฮียนสะปะสะเปด เฮียนยิมนาสติก เฮียนบัลเล่ต์ เฮียนอะหยังว่าไป จัดตารางเฮียนจ๋นละอ่อนป้อมมีเวลา เพื่อจะหื้อมีพัฒนาก๋านตางสมอง จะหื้อลูกตั๋วเก่านี่ดีเด่นกว่าคนอื่น วิชาแขนงตี้บ่มีเฮียนพิเศษคือคุณธรรมจริยธรรม บ่มีใผสอนตี้ไหนนะ ศรัทธา วัดวาเปิ้นสอนก็บ่มีคนไปเฮียนพิเศษ บ่มีคนไปเฮียนพิเศษ แล้วตี้บ้านตี้จอง ถ้าเฮาไปสนใจ๋วิชาแต่ตางโลกแล้วบ่ปลูกฝังสิ่งดีๆ งามๆ หื้อกับลูกกับหลาน ในเมื่อเฮาบ่ปลูก ในเมื่อเฮาบ่ฝัง ในเมื่อเฮาบ่อบรมบ่มนิสัยบ่มเพาะเขา เวลาเขาใหญ่หน้ากาบานเติบโตมา ก็เหมือนต้นไม้ก่ะ ศรัทธา มันก็โตแค่กิ่งแค่ก้าน เพราะว่ามันบ่ได้อาหารตี้เป๋นเมล็ด เป๋นผล เป๋นหน่วยอะ มันก็โตแค่กิ่งแค่ก้าน โตบ่ได้แค่กิ่งแค่ก้าน เอาไปเอามา โก่นล้มไปเหีย เพราะว่าฮากบางอย่างมันบ่แข็งแรง คนเฮานี่ ศรัทธา จะไปไก๋ได้ จะไปสูงได้ จะไปใหญ่ได้ ฮากต้องแข็งแรง ฮากตี้ว่านั้นตี้แข็งแรง ตี้เป๋นฐานตี้สำคัญ คือความกตัญญูกตเวที ถ้ามีกตัญญูกตเวทีเหียแล้ว ปัญหาต่างๆ ในโลกนี้บ่เกิดนะ ศรัทธา เพราะคนกตัญญูนี่ ส่วนใหญ่จะเป๋นคนมีเมตต๋า มีเมตต๋า กรุณา มุทิตา อุเบกขา เนี่ย อยู่ตวยกั๋นหั้นหมดอะ คนกตัญญูเนี่ย คนกตัญญูจะมองโลกในแง่ดี คนกตัญญูจะบ่เบียดเบียนใผ คนตี้ฮู้จักกตัญญูนี่จะเป๋นคนตี้หันอกหันใจ๋ผู้อื่น คนกตัญญูจะฮู้คุณของทุกสิ่งทุกอย่างตี้อยู่รอบตั๋วเขา บ่ว่าอะหยัง อย่างพระสงฆ์องค์สังฆเจ้าเนี่ย ศรัทธาญาติโยม เน้นเรื่องความกตัญญูนะ พิจารณา เยียะหยังก็จ้าง กิ๋นข้าวก็พิจารณา ข้าวทุกจาน อาหารทุกอย่าง อย่ากิ๋นทิ้งขว้าง เป๋นของมีค่า คนจนคนยากลำบากนักหนา กว่าจะได้มาเป๋นข้าวเป๋นน้ำหื้อเฮากิ๋น กิ๋นก็บ่ใจ้เพื่อความสนุกสนานอร็ดอร่อย บริโภคกิ๋นเพื่อจะหื้ออัตภาพนี้เป๋นไปได้ เพื่อบรรเทาความหิวความกระหาย นี่ เพื่อจะหื้ออัตภาพเป๋นไปได้นะ บ่ใจ้เพื่อว่าสนุกสนานอร็ดอร่อย กิ๋นของพระ ขอบคุณทุกมื้อตี้กิ๋นข้าว ทุกกำข้าวต้องมีความขอบคุณออกจากใจ๋ เถิงบ่ได้เอ่ยปากก็จ้างเต๊อะ เวลาฉันแล้วหื้อปอนญาติโยม อนุโมทนา สัพพะโรคาวินิมุตโต สัพพะสันตาปวัสสิโต สัพพะเวราอติกันโต นิพพุโตจตุวัง เนี่ย ศรัทธา หื้อศีลหื้อปอนต้านตังหลาย หื้อข้าวน้ำโภชนาอาหาร ขอหื้อต้านตังหลายมีก๋ำลัง ขอหื้อต้านตังหลายเป๋นผู้ปราศจากโรคภัย ขอหื้อต้านตังหลายบริบูรณ์โดยทรัพย์สินสลิงคาร อันนี้คือความกตัญญูตี้แสดงออกตี้พระสงฆ์มีต่ออาหารกำข้าวตี้ศรัทธาได้ถวาย เสนาสนะอยู่อาศัยก็พิจารณา ผ้าจีวรตี้ใส่นุ่งห่มก็พิจารณา พิจารณาเพื่อหยัง หื้อหันว่า อันนี้นะ บ่ใจ้ซื้อคนเดียว บ่ใจ้แป๋งคนเดียวนะ ศรัทธานะ เอามาถวาย เอามาหื้อนุ่งห่ม ปิดความละอาย ปิดเหลือบยุงรินใย ยุงไร บ่หื้อได้ตอม บ่หื้อได้ไต่ บ่หื้อได้ขบ บ่หื้อได้กัด ยังอัตภาพเป๋นไปได้ บ่มีความรำคาญใจ๋ เกี่ยวกับสัตว์สิ่งตังหลายตี้จะมาเบียดเบียน เพื่อจะบรรเทาความหนาว ความร้อน นี่ พิจารณาทุกอย่าง เสนาสนะตี้อยู่ก็พิจารณา โอ้ มีตูบมีกุฏิอยู่ เพราะศรัทธาญาติโยม เพราะครูบาอาจ๋ารย์เปิ้นสร้าง เปิ้นแบ่ง เปิ้นปันเอาไว้ พิจารณาฮู้สึกขอบคุณเปิ้น เวลาฉันยาอาหารต่างๆ เนี่ย โอ้ ขอบคุณผู้ตี้ทำยามาถวาย ขอบคุณเปิ้น อนุโมทนาบุญหื้อเปิ้น พระสงฆ์จะเน้นเรื่องนี้ เน้นเรื่องของคุณธรรม ก๋านกตัญญูกตเวที ศรัทธาจะได้ยินกำว่าครูบาอาจ๋ารย์ ครูบาอาจ๋ารย์เนี่ย อยู่ตลอดเวลา ครูบาอาจ๋ารย์ของพระสงฆ์ทุกรูปทุกองค์ เริ่มจากพระพุทธเจ้า นะ ศรัทธา พระพุทธเจ้าก็ครูบาอาจ๋ารย์ เป๋นครูของโลก เฮาได้บวชเป๋นพระสงฆ์องค์สังฆเจ้า ได้มีกิ๋นมีอยู่ ทุกวันนี้ย้อนพระพุทธเจ้าได้ทำขนบ ได้ทำขะเนียม ธรรมเนียม ได้ทำแบบทำแผนไว้ ตื่นเจ๊ามาไปบิณฑบาต มีบาตรอันเดียวอิ่มเลยอะ ศรัทธา บ่ต้องกั๋ว บ่ได้กิ๋นหยัง มีบาตร มีจีวร นุ่งห่มปริมณฑล ต๋ามแบบเบ้าของอริยชาติ ต๋ามพระพุทธเจ้าแบบเบ้านี้ หัน ศรัทธาหันก็เลื่อมใสแล้ว ผ้าจีวรนี่เป๋นผ้าศักดิ์สิทธิ์ ธงชัยของพระอรหันต์ บาตรเป๋นคลังอาหารของพระสงฆ์องค์สังฆเจ้า บิณฑบาตไปเนี่ยบ่ได้ไปขอทานนะ เป๋นผู้ขอแต่บ่ได้ขอทาน เป๋นผู้ขอ ขออย่างมีเกียรติมีศักดิ์ศรี เอาความดีเอาคุณธรรมไปแลก ทำสั่งสมคุณงามความดี ศรัทธาญาติโยมใส่บาตรมาก็ พระสงฆ์ก็ศึกษาเล่าเรียนปฏิบัติตั๋ว หื้อเป๋นเนื้อนาบุญ เกิดบุญเกิดกุศลกับญาติโยม อันนี้ก็ถือว่ากตัญญูต่อผู้ตี้หื้ออาหาร ศรัทธา พระสงฆ์อยู่ยังวัดยังวา ปัดกวาดวัดวา เสนาสนะ กึ๊ดล้ำตำสร้าง สิ่งนั้นสิ่งนี้เพื่อประโยชน์ของศรัทธาญาติโยม อันนี้ก็ถือว่ากตัญญูต่อผู้ตี้หื้อข้าวน้ำอาหาร สอนน้ำสอนธรรมนี้ก็เช่นเดียวกั๋น ศรัทธา บ่ใจ้ว่าครูบาอาจ๋ารย์ตี้มาสอนน้ำสอนธรรมจะได้สตางค์จากก๋านมาจัดรายก๋าน จะได้สตางค์จากก๋านมาออกอากาศนี้ก็หามิได้หาไม่นะ ทุกรูปทุกองค์บ่มีก้าจ้างรางวัล ต้านอาจ๋ารย์พระครูอภิวัฒน์ ผอ.คลื่นสีขาว โอ้ น่าจะได้เงินเดือนสักแสนปุ้นนะ แต่ว่าทุกวันนี้ได้แสนสาหัส สถานีใดบ่ดีไปจ้วยไปแป๋ง หาสตางค์ไปอุดหนุนจุนเจือสนับสนุน บางเตื้อจะบอกศรัทธาญาติโยมก็บ่ได้จ๋ำเป๋น ขูดเลือดเอาจากปู่จากตั๋วเก่า จากทีมงานของเฮาจ้วยกั๋น เพราะถ้าบ่จ้วยกั๋น ศรัทธาญาติโยม ต้านอาจ๋ารย์ สถานีบ่ดี บ่ได้ฟัง อี่แม่ง่อมเนี่ย อี่แม่ง่อม อี่แม่ง่อมนะ ก็จ๋ำเป๋นต้องหาปัจจัยหาหยังไปสนับสนุนสถานี นี่ศรัทธาอยู่เบื้องหลังก๋านทำงานทั้งนั้นทั้งนี้ ก็เพื่อจะขอบคุณข้าวแดงแก๋งฮ้อน ตี้ศรัทธาญาติโยมได้ถวายทำหื้อครูบาอาจ๋ารย์ได้อยู่สุขสบายมา ก็เอาน้ำเอาธรรมไปแลกเอา เป๋นก๋านกตัญญูต่อศรัทธาญาติโยม ความกตัญญูนั้นศรัทธาบ่ได้มีเรื่องเดียวนะ บ่ใจ้ว่าแค่กตัญญูต่อป้อต่อแม่นะ ความกตัญญูมันมีไปทุกส่วน เฮาเลี้ยงวัวเลี้ยงควาย เอาควายมาไถไฮ่ไถนา ถ้าเฮาบ่กตัญญูต่อเปิ้นนี่ก็เป๋นบาป ก๋ายเป๋นว่าค่ำขาราวีเปิ้น เปิ้นก็จะได้เป๋นเจ้ากรรมนายเวรเฮาตี้สุด เฮาใจ๊ก๋านใจ๊แรงงานเปิ้นเนี่ย คนสมัยก่อนเนี่ย โอ้ สู่ขวัญควายแล้วไฮ่แล้วนา สู่ขวัญควาย สู่ม้าควาย ขอสุมาเต๊อะข้าเจ้า หากผู้ข้าได้ด่าได้ทอ เป๋นกำบ่ดีบ่ดัก ทำหื้อขวัญต้านได้ตกได้หม่นได้หมองไป ได้ใจ๊แรงงานต้านในก๋านทำไร่ไถนา ขอขอบคุณต้านตี้จ้วยไถนาหื้อสำเร็จเสร็จสิ้น มีข้าวมีป๋า ขอโต้ษขออภัย กำใดบ่ดีขอหื้ออโหสิกรรมหื้อกั๋น นี่คนเมื่อก่อนทำละเอียดเถิงขนาดนี้ แต่คนบ่าเดี่ยวนี้ศรัทธาไถนาแล้วเอาเปิ้นไปฆ่า บ่ฮู้จะบอกอย่างใดเนาะ อันนี้ก็คือถ้าใผบ่กตัญญูไปสู่ตี้สูง ไปสู่ตี้เจริญบ่ได้ เป๋นใหญ่บ่ได้อีกก็แล้วกั๋นนะศรัทธา ถ้าอยากจะหื้อลูกหลานเป๋นคนตี้เจริญรุ่งเรือง มีความมั่นคงในชีวิต เป๋นผู้ตี้เกิดมาแล้วสร้างประโยชน์หื้อแก่ตนเองและแก่โลกใบนี้ ต้องเริ่มต้นปลูกฝังสอนสั่งเกี่ยวกับเรื่องของคุณธรรมข้อกตัญญูกตเวที ตราบใดตี้ยังมีความกตัญญูกตเวทีในสายเลือด ก็ป้อแม่ปี้น้องคนเฒ่าคนแก่จะมีลูกหลานไว้ดูแล บ่ทอดบ่ทิ้ง แต่ถ้าลูกหลานบ่กตัญญูเสียแล้วศรัทธา โอ้ อี่แม่ อี่ป้อ มีเฮานี่เพราะว่าใค่ม่วนใค่นั้นกั๋นได้ลูกนี่ นี่ มีเฮานี่เพราะอยากสนุกสนาน ต้านทำเฮาออกมาก็มีหน้าตี้ดูแลเฮา บ่ต้องมาทวงบุญคุณ เฮามีลูกมีเต้าเฮาก็ต้องดู มีดูแลครอบครัวเฮาก็ต้องดูแล อี่ป้ออี่แม่ดูแลตั๋วเองเต๊อะ เนี่ย บ่ใส่ใจ๋ บ่สนใจ๋ป้อแม่ ป้อแม่แก่เฒ่ามา บางพ่องบางคนเอาไปป่อยไว้ตี้ศูนย์ดูแลคนพิก๋าน เอาไปป่อยไว้ตี้สถานสงเคราะห์ต่างๆ เอาไปป่อยไว้ตี้อันเปิ้นฮ้องว่าอะหยังก็บ้านพักคนชราอีกอะศรัทธา บ่าก่อนนี้ว่าอย่างอี้เลยนะ บ้านพักคนชราบางแคอี้น่ะ เออ เอาไปป่อยเนาะ โอ้ คนเฒ่าคนแก่ไปอยู่หั้น บางคนเป๋นป้อเลี้ยงเอียงคำมาก่อน เพราะว่าโอนอำนาจสิทธิ์ขาดก๋านมรดกหื้อกับลูกกับหลาน ลูกหลานกตัญญูดีแต๊ เลี้ยงอยู่เดือนสองเดือน รำคาญก่ายเบื่อหน่ายแล้ว บ่มีประโยชน์แล้ว อี่ป้อเฮาจะไปแอ่วหั้นแอ่วนี่ เอาอี่ป้อไปฝากบ้านญาติสักวางก่อนเน่อ เออ ญาติตี้ไหน เอาไปฝาก โอ้ อันนี้เปิ้นก็ฝากกั๋นทึดๆ เดี๋ยวเปิ้นก็มาเอาอะ เอาไป เปิ้นไปฝากไว้ตี้ศูนย์พักพิงคนชรา ตี้บางแคพ่อง ตี้หั้นตี้นี่ตี้มีอะ อยู่ในทั่วประเทศ ฝากไปฝากมาหายแซบศรัทธา แรกๆ ก็ไปเยี่ยมเมินเข้าเมินเข้า เปิ้นฮบกลับบ้านไปเป๋นน้ำแล้ว นี่ หายสาบสูญไปเลย ป่อยเปิ้นอยู่อย่างอั้นจ๋นสิ้นชีวิตเสียชีวิตไป ศรัทธาญาติโยม ถ้าลูกหลานเฮาทำอย่างอี้ แล้วลูกหลานของลูกหลานเฮาลอ ฮะ วันหน้ามันจ๋ำทำกา อี่ป้อยังทำกับป้อเปิ้นอย่างอั้น เขาก็ทำแบบสำบายเลย บ่สนใจ๋แล้ว แต่ถ้าเฮาดูแลป้อของเฮา แม่ของเฮา บุพการีของเฮาอย่างดี มีความกตัญญูกตเวที เปิ้นเจ็บป่วยไปดูแล ป้อนข้าวป้อนน้ำป้อนยา ปาไปหาหมอ เปิ้นจ้วยเหลือตั๋วเองบ่ได้ไปจ้วยเหลือเปิ้น เพราะต๋อนตี้เฮาเกิดมาเฮาก็จ้วยเหลือตั๋วเองบ่ได้ศรัทธา ขี้มูกเอย น้ำลายเอย ขี้เอย เยี่ยวเอย ศรัทธา บ่จ้างบ่เป๋น ป้อแม่ตึงนั้น บางคนเนี่ยศรัทธา จกก้นลูก ลูกขี้แค้นเนาะ ขี้มูกบ่ออก ลูกหายใจ๋บ่ออก ดูดขี้มูกของลูกออก เอาปากดูดอะ ศรัทธาเฮ้ย นะ แต่กับลูกกับเต้าเนี่ย โอ้ ขยะแขยงรังเกียจสิ่งหมู่นี้ สิ่งหมู่นี้ป้อแม่เกยทำกับเฮามาแล้วหมดอะ คนบ่าเดี่ยวนี้ เอา จ้างพยาบาลมาผ่อเอา บ่เอา จะ นะ รังเกียจ อาตมาเกยหันนะ ลูกเต้าบางคนเนี่ยปฏิบัติกับป้อกับแม่ เอา มีคนเฒ่าคนนึ่งเป๋นป่วย เป๋นสุมาเต๊อะเนาะ เป๋นโรคมะเร็งระยะสุดท้าย คนเป๋นโรคมะเร็ง บ่ว่ามะเร็งชนิดไหนนะศรัทธา สุดท้ายนี่มันจะไปรวมกั๋นเป๋นอันเดียวหมดอะ มันไปทำลายเครื่องใน ไปทำลายอะหยังตังในนะ ระบบขับถ่ายก้าอะหยังก้านี่มันเน่ามันเหม็นอยู่ตังใน เวลาเปิ้นถ่ายเปิ้นอย่างนี้มันจะเหม็นโคตรๆ เลยอะ เหม็น เหม็นจ๋นถ้าเฮากึ๊ดเรื่องความเหม็น เรื่องความขี้เดียดขี้ฉันนี่ศรัทธาญาติโยมมันจะหากเลยอะนะ อาตมาเกยดูแลบุคคลแบบนั้น เฮาอยู่ตวยเปิ้นมา เฮากั๋วเปิ้นบ่สบายใจ๋ เฮาก็เอาธรรมะเข้าข่ม เหม็นหนอ เหม็นหนอ เฮาก็บ่ได้สนใจ๋ บ่ได้ขี้เดียดขี้จัง สักแต่ว่าอาก๋านเหม็น มันเป๋นอย่างอี้นะ ก็อยู่กับมันได้ แล้วก็เวลาเปิ้นถ่ายเปิ้นอย่าง เฮาต้องกอดตังหลังเปิ้นไว้นะ คือเอาง่ายๆ ถ้าตดก็คือมันขึ้นมาเต็มตั๋วเฮาหมดอะนะ มันก็ขึ้นมาตี้ฮูดังเฮาพอดีเลยละ เปิ้นถ่ายเปิ้นอย่างนี้ โอบอุ้มเปิ้น ถ้าบ่อุ้มเปิ้นไว้เนี่ย ถ้าบ่กอดเปิ้นไว้ เปิ้นจะล้มอะ เพราะเปิ้นบ่มีแฮงแล้วอะศรัทธา อย่างอั้น เอา พออาตมาบ่ได้ประคองเปิ้นกะ เอาคนอื่นไปประคอง เอา ปรากฏว่าฮากแตกฮากแตนใส่เปิ้นนะ ตั้งหั้นมาเปิ้นบ่ยอมหื้อลูกตี้ทำอย่างอั้นเนี่ย ดูแลเปิ้นเลย ถ้าจะถ่ายมาก็ฮ้องอาตมาแล้ว ต๋อนนั้นเป๋นฆราวาส ฮ้องไป เฮาก็ดูแลเปิ้นสบายเนาะ ปิดผ้าเหีย ปิดหยัง คือยิ่งทำบ่อยๆ ยิ่งมันก็เกยชิน กลิ่นเป๋นปกติไปนะ แต่คนตี้บ่เกยทำเนี่ยศรัทธา บ่เกยทำลักษณะอย่างเอี้ย จะทนบ่ได้นะ จะทนบ่ได้ จะขยะแขยง จะอะหยังก็แล้วแต่ อาก๋านอย่างอั้นยิ่งทำหื้อคนตี้เป๋นคนป่วยเนี่ยบ่สบายใจ๋เนาะ เหมือนกับบ่ม่วนอกบ่ม่วนใจ๋เอ๊ะกะนะ มันก็มีหลายเรื่องหลายราวศรัทธา ตี้เฮาจะต้องจ้วยกั๋นปลูกจ้วยกั๋นฝัง บ่าเดี่ยวนี้สังคมเมืองไทย สังคมของคนเฮานี่มันจะใก้ฝรั่งเข้าไปทุกทีทุกที คนเฒ่าคนผู้สูงอายุบ่าก่อนอยู่กับครอบครัวมีความสุข ณ ปัจจุบันนี้ คนเฒ่าคนแก่ลูกเต้าหลานเหลนบ่ได้อยู่ตวยแล้ว เลี้ยงลูกใหญ่หน้ากาบานเขาไปทำก๋านทำงาน ต่างตี้ต่างถิ่นกั๋นเหียหมด ป้อแม่บ่สบายลามาได้วันสองวัน สลับสับเปลี่ยนกั๋น บางคนเนี่ยมีลูกคนเดียว โอ้ บ่สลับสับเปลี่ยนกั๋นบ่ได้ มาอยู่ได้วันสองวัน โอ้ จะต้องปิ๊กไปทำงานก็ปิ๊กไปทำงาน ต้องจ้างคนมาดูแล คนดูแลนี่ศรัทธาญาติโยม เฮาจะฮู้จาใดว่าเขาจะดูแลป้อแม่เฮาเหมือนกับตี้เฮาดูแล บางคนนี่ป้อแม่เปิ้นบ่ฮู้สึกตั๋วแล้วนะ นอนแต่แบะบ่มีความฮู้สึกเกี่ยวกับตางร่างก๋าย แต่จิตใจ๋เปิ้นฮับฮู้ คนพยาบาลบางคนตี้บ่มีคุณธรรมก็ดี ตี้เฮาจ้างมาเนี่ย ต่อหน้าเฮาก็เยียะจัดดีนะ ต๋อนตี้เฮาบ่อยู่นี่ โอ้ เนาะ กำซัดกำจ้งอย่างใดก็มี ศรัทธาลองกึ๊ดผ่อเต๊อะนะ ถ้าสภาพเฮาแก่เฒ่ามา บ่มีใผดูแลเฮา ลูกเต้าป่อยหื้อเฮาเป๋นอย่างอั้นเนี่ย บาปกรรมจะตกแก่ลูกแก่เต้าเฮาสักเปียงใด ใผก็ต๋ามเต๊อะ อยากจะมีความเจริญตังจาตินี้และจาติหน้า ภพนี้และภพหน้า อย่าไปละไปเลย ไปละไปทิ้งความกตัญญูต่อป้อแม่ปิต๋ามารดา สำคัญครูบาอาจ๋ารย์เกยสั่งเกยสอนเฮาไว้ เฮาเกยเปิ้งปุญญาบารมี ครูบาอาจ๋ารย์เปิ้นสอนเปิ้นสั่งเฮามา เฮาได้มีความฮู้เพราะครูบาอาจ๋ารย์ วันนึ่งเปิ้นแก่เปิ้นเฒ่า เปิ้นมีใผผ่อกอยดูแล ถ้าเฮาจดจ๋ำได้ อย่าไปลืมเน่อศรัทธา กลับไปผ่อกอย กลับไปดูแล อันนี้สำคัญศรัทธา จะได้บุญมากมายมหาศาลเนาะ แต่เจ๊านี่เวลาน้อยบ่ได้สรุปเนาะ แม้กระทั่งนะศรัทธา ความกตัญญูนี่ต้องมีไปเถิงว่า ธรรมชาติสิ่งแวดล้อมตี้เฮาได้ใจ๊ น้ำก็ดี ใจ๊ป่า ใจ๊ต้นไม้ ใจ๊พืชผักธัญญาหารก็ดี จากธรรมชาติเนี่ย ธรรมชาติโอบล้อมเฮา เลี้ยงดูเฮา อาหารอากาศต่างๆ นี่คือธรรมชาติทั้งหมด ถ้าเฮามีอากาศตี้บ่บริสุทธิ์ ศรัทธาลองกึ๊ดผ่อ ในช่วงตี้หมอกควันไฟป่านักๆ เนี่ย โอ้ เป๋น หายใจ๋ก็บ่สะดวก อึดอัด บางพ่องเป๋นตางเดินหายใจ๋ เสียชีวิตไปปี๋ละหลายๆ พันคนนะ จากอากาศเป๋นพิษ มลพิษเนี่ย วันใดตี้อากาศมันสดใส เฮาควรจะขอบคุณธรรมชาติ ขอบคุณฝน ขอบคุณฟ้า ขอบคุณธรรมชาติ โอ้ หื้ออากาศหายใจ๋ตี้บริสุทธิ์มา สูดอากาศหายใจ๋อย่างดี ขอบคุณ ขอบคุณธรรมชาติ ขอบคุณต้นไม้หื้อความร่มเย็น หื้ออากาศออกซิเจนแก่เฮา ขอบคุณน้ำ ทำหื้อเฮาได้ชำระล้างร่างก๋าย ได้กิ๋น ได้ดื่ม ได้บริโภค ได้ประกอบอาหาร ขอบคุณแผ่นดินตี้ทำหื้อเฮามีทรัพย์ในดิน สินในน้ำ ได้ปลูกข้าวปลูกป๋า ได้ทำนาทำไร่ และได้ปลูกบ้านปลูกจอง ได้เตียวได้เดินบนแผ่นดินตี้อุดมสมบูรณ์นี้ ขอบคุณมิตรสหาย ทั้งกัลยาณมิตร ทั้งคนตี้บ่ใจ้ เพราะคนตี้เป๋นกัลยาณมิตรก็ได้สั่งสอนสิ่งตี้ดีกับเฮา คนตี้บ่ใจ้ คนตี้เป๋นเจ้ากรรมนายเวร ตี้เป๋นศัตรู๋กา เป๋นคนอะหยังต่างๆ กา ก็สอนบทเรียนหื้อเฮาได้ฮู้ว่าในโลกใบนี้บ่ใจ้มีคนฮักอย่างเดียว คนจังก็มี จะต้องทำตั๋วอย่างใดถึงจะอยู่ในโลกใบนี้ได้ ขอบคุณความผิดหวังต่างๆ ทำหื้อเฮาได้ฮู้ว่าโลกใบนี้ก็เป๋นเช่นนี้เอง ขอบคุณสังขารร่างก๋ายตี้ทำหื้อเฮาได้หันสัจธรรม บ่ก่อนเป๋นหนุ่ม บ่าเดี่ยวเฒ่าแก่ เจ็บเป๋นเย็นอุ่น เจ็บแข้งเจ็บขา เจ็บหัวเจ็บเก๊า เจ็บหลังเจ็บแอว บ่เกยเจ็บก็เจ็บ ได้ฮู้ได้หัน ขอบคุณสังขารตี้ทำหื้อเฮาหันสัจธรรมของโลกว่าเกิดแก่เจ็บต๋ายเป๋นเช่นนี้ อนิจจังทุกขังอนัตตา ไม่มีอะไรเที่ยงแท้แน่นอน ก็ต้องขอบคุณธรรมชาติตี้แบ่งปั๋นสิ่งเหล่านี้หื้อกับเฮา ขอบคุณความตุ๊กข์ตี้ทำหื้อเฮาได้มีความแข็งแกร่ง ได้ค้นพบสัจธรรมของชีวิต ว่ามีทุกข์ย่อมมีความดับทุกข์ แสวงหาหนตางไปสู่ความดับทุกข์นะ เอ้า ศรัทธาญาติโยม วันนี้อู้จ๋ากั๋นมาเป๋นเวลาพอสมควร 16 นาฬิกา 43 นาที ความจริงก็มีรายจื้อตี้จะต้องประกาศหลายจื้ออยู่เหมือนกั๋น แต่เอาไว้เป๋นประกาศต๋อนแลงก็แล้วกั๋นเนาะ ต๋อนนี้ค่ำนี้เย็นนี้แลงนี้ ใผอยากจะโทรมาอู้มาจ๋า ฟังอยู่ตี้ไหนตังใด เสียงสัญญาณเป๋นอย่างใดพ่อง มาหื้อก๋ำลังใจ๋ก็ได้นะ มาแสดงความคิดเห็นเกี่ยวกับความกตัญญูก็ได้ ก็โทรมาได้เน่อ 0808844173 0808844173 ใผกึ๊ดเถิงปู่ย่าต๋ายายป้อแม่บุพการีตี้เสียชีวิตไปแล้ว อยากจะทำบุญเปตพลี ตานไปหาเปิ้น วันตี้ 29 บ่ว่าง แต่ว่าวันตี้ 24 นี้พอจะว่างเป๋นวันอาทิตย์ก็มาเน่อ ตี้วัดบรรพตสถิต อาตมาจะตานเปตพลีอยู่สามสี่เรื่อง นึ่ง ตานกระเบื้อง สอง ตานเก้าอี้ สาม ตานกระปุกออมสิน สี่ ตานแต้นสังอาสนะสงฆ์ สี่อย่าง เพื่อจะหื้อศรัทธาเป๋นเจ้าภาพเอามาตานเป๋นปัดเปตพลี ก็มาร่วมบุญกั๋นได้ กระเบื้องแผ่นละ 50 บาทเท่านั้นนะ แล้วเก้าอี้จะเอาถวายไว้กับวัดนี่ คราวก่อนว่าจะเอาสัก 100 บ่าเดี่ยวนี้จองมาเกิน 100 เนาะ ก็จะเป๋นประมาณ 150 ตั๋วเนาะ ใผตี้จะเป๋นเจ้าภาพยังสามารถเป๋นได้อยู่ เจริญปอนแม่ย่า แม่ย่าแก้ว กันทะวัง ภาษาเจ้า เออ ฟังอยู่เนอะ เออ อี่ป้อโล เออ สบายดีละ เออ อี่ป้อก็ฟังอยู่กะ ฟังกะ เออ สาธุ นั่งปื้นเฮียนหั้นน่ะเนาะ เนี่ยจะเอากระเบื้องสองแผ่นเนอะ โอ้ อี่แม่แก้ว กันทะวัง กระเบื้องสองแผ่นเนาะ เออ เอาเก้าอี้หื้อตั๋วเด้อ เออ ตานน้อยๆ เด้อ โอ้ ดีแล้ว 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 เออ ครับ ตานน้อยแก้วเฮียน ตานน้อยแก้วเฮียน กันทะวังเด้อ โอ้ เดี๋ยวอี่แม่ เดี๋ยวเฮาจะโทรกลับหาอี่แม่ เฮาจดบ่ตันเนอะ อ๋อ เออ เดี๋ยวจะโทรกลับเอาจ้ะ เจ้า สาธุ สาธุ จดบ่ตันอี่แม่ เออ เดี๋ยวโทรกลับหาอี่แม่เอา ถ้าจะเอาหยังเนาะ เจริญปอนแม่ยายพร นมัสการเจ้า ท่านหมา ว่าได้ ฟัง ฮะ ฟังพระครูหน่อยนะจ๊ะ โอ้ กะ จ้ะ จ้ะ เจ้า ฟังพระครูนิดนะจ๊ะ โอ้ จบนะคะ โอ้ ม่วนก่อ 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 นั่นอาจ๋ารย์เฮาเนอะ โอ้ สาธุ ยายกรหื้อเปิ้นอ่านหื้อเปิ้นฟังเดียว โอ้ ดีก่ะ ดีก่ะ สาธุ สาธุเนอะ เจ้า เออ ยายไปแอ่วอันแม่สาบสะเมิงตวยกั๋นปะ ไปแม่สาบสะเมิงก่อน แม่อุ๊ยอินว่าอย่างใด เอ่ย ไหว้สาเจ้า แม่อุ๊ยฝากใจ๋ไปลำปางอยู่เน่อ โอ้ เอาละ ฮับไว้ ฮับไว้ เอาขังคอกไว้เลย บ่หื้อกลับไปแล้ว วันตี้ 26 เนาะ เจ้าอุ๊ย เจ้า พวกไปวัด ไปนั่งสมาธิภาวนาอยู่วัดเนี่ย เออ ห้ามกึ๊ดเถิงคนลำปางเน่อ นั่งสมาธินะ ขอบใจ๋ ฝากไปลำปางปู้นละลูก ไปกะตั๋วอยู่ก่ะ อยู่วัดนี่ก่อ เจ้า สาธุ ทำบุญสองตี้เหรอ เออ บุญฮักษา บุญฮักษา เจ้า ใจ๋อยู่ลำปางนะ กะตั๋วอยู่ในวัดเฮานี่ เออ บุญฮักษาเน่อ เจ้า สาธุ เจริญปอนโยมแม่ โยมแม่จันเรือนใส อี่แม่สำบายดี ไหว้สาเจ้าต้านนะ เจริญปอนโยมแม่ โอ้ ระวังเน่อ เฒ่ามาขอหนีนะ ก็มาใจ๋นะ โอ้ อี่แม่ มีญาติโยมหมู่เฮาคนนึ่งเน่อ วันหลังก่อยไปนั่งอู้กับต้านอาจ๋ารย์ อินดูเปิ้นปะทุ บ่าก่อนเกยทำบุญกับหมู่เฮานี่นา บ่าเดี่ยวนี้ปรากฏว่าลูกหลานเปิ้นเอาตี้เอาหยังไป นี่หมดอะ บ่มีตี้อยู่นะ โอ้ อินดูไปเจ้าบ้านอยู่อี่หว่า จะไปฟั่งเอาหยังหื้อเขาเตอ เอาเป๋นของเฮาไว้หั้นก่อน อันนั้น ไปเอาสายเขาแบ่งกั๋นเอา เออ อันนั้นยืมไปหว่า ยืมไปเข้าธนาคาร บ่าเดี่ยวนี้ธนาคารยึดแล้วเนี่ย โอ้ อินดูตะ โอ้ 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 โอ้ย มันอย่างอั้นนะ มันลำบากเนาะ โอ้ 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 นะ นะ เนี่ย ลูกเต้าบางเตื้อบางทีเนี่ย โอ้ เขาบ่ใจ้ฮู้นะ อันนี้หลานนะ เปิ้นมีลูกอะแม่ เออ มันต้องมีส่วนตั๋วของเฮาไว้ อย่าไปเอาหื้อใผ หมดแช็ดเลย เดี๋ยวนี้จะมาอยู่กับแม่จันแล้วกั๋น นั่นน่ะ ขอหนีเหตุน่ะ มันมีใผมายืมมาใจ๋นะ เจ้า เจ้า เฮาก็มีเฮ็ดแล้วนี่ เจ้า เดี๋ยวนี้ก็มีเฮ็ดแล้วเน่อ ของเฮาอะ ขอนหมดเฮ็ดแล้วนี่ อี่แม่ยังมีเฮ็ดเนี่ย เฮาบ่มีเฮ็ดแล้ว โอ้ ตึงหมาคือไปเสียดอก เฮาต๋ายอะ เขาตึงแบ่งกั๋นได้ สาธุ สาธุแม่ เออ เจ้า เจ้า ชัดเจนดีเจ้า สาธุ แม่ย่า แม่จ่าจันเดือนใส โยมแม่กรกมลดอยน้อย แม่เจริญปอน นมัสการค่ะท่านมหา จ้าแม่ อันขนาดไม่ใช่ญาติยังกตัญญูเนาะ เออ เป็นญาติก็ต้องกตัญญูเนาะ ใช่ เดี๋ยวแม่เล่าเรื่องควายให้ฟังหน่อยเนาะ ได้สิ แต่ก่อนมันเป็นเด็กๆ เนาะ แม่ไถนา เขาตายเนี่ยไม่มีใครกิน คนในบ้านไม่กินสักคนเลยค่ะ เออ น่ะ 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 สมัยก่อนเป็นอย่างนั้น ควายม้าอันนี้เขาไม่กินนะแม่ เมื่อก่อน นั่นแหละ ไม่กิน แล้วก็อันเอาเขาไปฝังเนาะ ใช่ ใช่ แล้วก็หั่นนี่กัน เออ บ่าเดี่ยวนี้ บ่าเดี่ยวนี้เปิ้นเยียะนานแล้ว เอาเปิ้นไปขายน่ะ ขายฆ่า หื้อเขาไปฆ่าน่ะ มันผอมว่ะ เอาตั๋วใหม่มาขายไปฆ่าเหียว่ะ อันเนี้ยแม่ก็เลยไม่กิน อันนั้นแม่บ่ได้ไปเนาะ วันตี้ 24 นั่นนะ เจ้าแม่ แม่ฝากอนุโมทนาด้วยเนาะ จ้าแม่ สาธุ สาธุ เป็นกำลังใจให้นะเนอะ ดูแลสุขภาพตัวเองด้วยนะคะ สาธุแม่ ขอบคุณแม่หลายๆ จ้า จ้า นมัสการค่ะ สาธุค่ะ สายหลุดไปหนึ่งสายเนอะ ใผบ่ฮู้ตะกี้โทรมาแถมใหม่ 096 จ้า สาธุจ้า เจ้า โอ้ แม่ฟังวันนี้ได้สาระดีเจ้า โอ้ สาระกูเตรียมได้เนาะ บ่ใจ้ ฮู้สึกว่าละอ่อนบ่าเดี่ยวมันเป๋นแบบเอี้ยเจ้า เออ เนี่ย เฮาโต้ษใผบ่ได้เนาะแม่เนาะ เจ้า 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 เออ เจ้า เจ้า นั่นก็ถึงมาฟัง โอ้ เป๋นว่าละอ่อนบ่าเดี่ยวเหมือนกับเวลาเฮาสอนกะฮู้หน้า ฮู้หน้าเองนะเจ้า ใจ้ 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 เออ เนาะ เออ เฮาต้องปลูกต้องฝังเนี่ย เฮาต้องเข้าใจ๋ใส่นะ เฮาต้องบ่า อย่างเหมือนกับว่าต้นไม้เฮาปลูกเนี่ย เฮาต้องดูแลเป๋นนะ ถ้าดูแลบ่เป๋นมันก็ยังว่านะกะ เนาะแม่เนาะ เจ้า เจ้า สาธุแม่นะ เจ้า สาธุเจ้า ไหว้สาเจ้า เจ้า อ้าว เจริญปอนแม่คำปัน แสงคำ ลืมหาการแม่ แม่นึกถึงลูกว่าแม่น้อยใจ๋เถาะ เจ้า แม่คนเดียวลูก เออ เจ้า เฮามีลูกเนี่ยได้มันน่ะ ฮะ เออ เนาะ แต่มันเป๋น แต่วันที่ไปลูกมาหาแม่เนาะ โอ้ ไปว่าอย่างอั้นก่ำ ไปอย่างใดอะ ฮะ โอ้ ไปว่าอย่างอั้นจ้ะ มากับลูกก่อน ถ้าวันสุดท้ายอะ เขาข่าวออกมาบ่ได้ตา โอ้ ก็ไปอ๋อ ฟังอู้เตื้อก่ะ บ่าดีอู้เตื้อ เออ ไก๋เนาะ ไก๋ แม่อายุ 120 น่ะ ใผจะไปก่อนใผมันเดี๋ยวนี้ สาธุบุญฮักษาแม่นะ เจ้า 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 สาธุ อ้าว คนน้อย คนน้อยเน่อ แม่จันทร์ศรีสุขา แจ่งหัวลิน เมืองฝาง เจ้า ไหว้สาเจ้า โอ้ หลับอยู่กั๋นนี่ หลับอยู่กั๋นนี่ เก้าอี้ตั๋วเต้าใดก็ ค่าคนอื่นนี่ 200 อีแม่นี่ 400 สโมสังโฆเนี่ยเอาไว้ 500 อ่ะ 500 ก้าตานออกแหม 100 อีแม่เอาเต้าใด ก็กำว่าบ่แปงล้ำไปก็ว่าจะเอาสักตั๋ว อ๋อ ดีแล้ว ปอแล้ว เอาตั๋วเดียวปอ เอาตั๋วเดียวปอแล้ว เอาตั๋วเดียวปอแล้ว เจ้า เจ้า หนึ่งตั๋ว อีแม่ตานหื้อใผ ตานหื้อป้ออุ๊ย ป้ออุ๊ยจื้อหยัง ป้ออุ๊ย ก๋องแก้วกับแม่อุ๊ยถอน ก๋องแก้ว แม่อุ๊ยถอนอีกอะ เจ้า ทออ ทอทหาร อ๋อ นอหนู นามสกุลหยัง สุขา สุขา โอเค สาธุ เจ้า สาธุนะแม่นะ เจ้า จ้า บุญฮักษา ขึ้นไปวัดพระบาทก็จะขอเจ๊นั่นโอนหื้อเน่อ เจ๊ละพีพันธ์เครือโย เจ้า เจ้า ได้เงินก็โอนมาเลย บ่ต้องห่วง อีแม่เอาไปหื้อแน่นอน เจริญปอนนะแม่นะ เจ้า ไหว้สาเจ้า เจริญปอนแม่นวลยอดคำปัน กำแพงหิน อีแม่มาแล้ว เจ้า ไหว้สาเจ้า กตัญญูนี่มันตึง โอ้ ตึงมีอย่างเต้าเพียงแล้วเนาะ โอ้ เจ้า ขาดกตัญญูโลกเลือดร้อนวุ่นวาย เจ้า แม่นี่ผ่านมาหมดแล้วนะ หมู่นี่นะ ได้ โอ้ แล้วเดี๋ยวแม่อยู่คนเดียวอ่ะ เจ้า แม่ น่ะ อยู่คนเดียว น่ะ แม่ก็มาหมด ตึงแม่ ตึงลูก ตึงผัวเนาะ เออ นะ ดีละ แม่เฮา เจ้าขี้เยี่ยว เยี่ยวป้อนข้าวได้เนี่ยหมด ตึงสามคนนี่เนี่ยหมดน่ะ เออ เออ เนาะ อุ้มลูก อาศัย ปกนอนน่ะ เออ นะ นั่นน่ะ บุญเนี่ยจะทำหื้ออีแม่อายุยืนเนอะ จ้า แล้ววันหน้าใผจะพ่อแม่หัน อ๋อ มีก่ะ จะมีว่า โอ้ ลูกหลานเขาบ่ทิ้ง เฮาเป๋นคนดีเนี่ย เขาจะไปทิ้งแม่หยัง ต๋อนนี้เขาทำมาหากิ๋น เฮายังอยู่ดีสบายอยู่ เฮาบ่ต้องกึ๊ดอะ เขาอยู่ไก๋อะ ไปหาเขา เออ เดี๋ยวพอเขาบ่ได้ ไปบ่ได้ มันไก๋ เออ น่ะ เวลาเฮาเจ็บเป๋นเย็นอุ่นนักมา เขาก็ตึงมา เนาะ จ้า สาธุนะ บุญฮักษา อีแม่ ไหว้สาเจ้า สาธุ สาธุ เจริญปอนแม่สุแก้ว คำอ้วน ศรีโพธาราม เจ้า แม่ฟังอยู่เนอะ ฟังอยู่เนอะ มัน เจ้า ยังไม่เป๋นอี้ประกั๋นไปหมดเนาะ โอ้ อีแม่ โลกนี้มันเปลี่ยนแปลงวิตถารไปเหียหมดนะ ละอ่อนกับ เจ้า แทนตี้จะฮู้มันบอกว่า มีหน้าตี้เลี้ยงมันก็เลี้ยงมันอี้วะ เออ เออ แม่น เออ แน่ แม่ มันก๋ายเป๋นอย่างใดไปเหีย มันเหมือนกับฝรั่งตะวันตกอะ ฝรั่ง เออ มันเป๋นอย่างอี้นะ มันบ่ใจ้ฮู้คุณนะ เจ้า เออ แต่ลูกแม่บ่ว่ากั๋นเนอะ โอ้ ดีก่ะ เฮาสอนดู เฮา เจ้า บ่มเพาะเขามาลูก เจ้า เออ เฮาทำเป๋นตั๋วอย่างสำคัญนะ ตั๋วอย่างดีกว่าก๋านกระทำ เฮาทำกับป้อกับแม่บ่ดี แต่เฮาบอกว่าลูกต้องกตัญญูนะ เอี้ย มันจะไปมีความหมายหยัง แม่ แต่แม่เยียะมาหมดเลยนะ เออ ใช่ ถึงป้อ ใช่ ถึงแม่ เออ ดีแล้ว ดีแล้วเนาะ เจ้า สาธุเน้อ อีแม่ เจ้า บุญฮักษา สาธุเจ้า อีแม่ เจ้า เจ้า อ้าว สาธุ สาธุ 16:55 อยู่เนอะ อ้าว ก็จะหมดเวลาแล้ว เอาบอกเบอร์โทรแหมกำ จดไว้เอานะ วันหน้าค่อยโทรมา 0808844173 0808844173 จดไว้เนอะ ศรัทธาตี้ยังบ่มีเบอร์กำเตื้อ บางพ่องใค่โทร อาจ๋ารย์สมชาติบ่ค่อยบอกเบอร์อี้นะ บางพ่องเปิ้นฟังใหม่เนาะ 0808844173 เนอะ อนุโมทนาบุญกับแม่จันทร์ศรีสุขา เป๋นเจ้าภาพเก้าอี้หนึ่งตั๋ว อุทิศบุญนี้ไปหื้อกับป้ออุ๊ยก๋องแก้ว แม่อุ๊ยทอนสุขา เป๋นปิตามารดาของอีแม่เนาะ อนุโมทนาบุญเนอะ อ้าว แม่สมบูรณ์ บ้านไร่ศิลาทอง อยู่ใก้ๆ กั๋นนี่ เจริญปอน บ่จ้า อันนั้นก็ไหว้สาธุ ตี้แม่บอกตะคืน เอาจื้อหลานมาใส่ไปคนใดก็ ลืมไป เออ หลานจื้อหยัง จื้ออธิพงษ์ จอมใจ๋ อธิพงษ์ ตี้มาวันนั้นนะกะ จอมใจ๋นะกะ เจ้า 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 นั่นแหละ นั่นแหละ เออ เออ โอเค อันเอาใส่ตี้แม่ ตี้ตานเก้าอี้นั่นนะ ตานเก้าอี้ อ่ะ เจ้า ของอี่แม่น่ะ นามสกุลวงแสน วงแสน จ้ะ คณะ เจ้า ขอบคุณแม่เน่อ เจ้า จ้ะ เจ้า ไหว้สาลูก เจ้า เอ้า 7750 7750 7750 นี่เบอร์ใหม่ดูนี่ เอ้า ฮับแล้วเน่อ 7750 เจ้า เออ จากไหนอี่แม่ เจ้า ฮับกั๋นได้ล่ะ ฮะ ได้แล้วเหรอ ฮะ เออ ใผเนี่ย แม่แก้วมันต้องก้อย เออ แม่แก้วต้งก้อยกา อ๋อ ทุ่งก้อยนี่นะ เจ้า โอ้ บ้านทุ่งก้อย ทุ่งก้อย อ่ะ ว่ายังไดอี่แม่ มาหากำลังใจ๋หื้อพระอาจ๋ารย์ อ๋อ ดี ดีกา แม่แก้วเป๋นก๋ำลังใจ๋หื้อลูกมาหาเนาะ ขอบคุณหลายๆ เน่อแม่เน่อ ต้านมีเวลานักเนาะ แม่ก็อยากถามหยังสองสามเตื้อเนาะ เออ อ่ะ ถ้าจะถามหยังก็ถามหลังไมค์ก็ได้ แล้ววันหลังก็ถามหน้าไมค์เนาะ เออ เจ้า จะได้ดูปัญหาคืออะไร ถามเรื่องอะหยังอีกอะ อย่างอีกอะ เออ ได้ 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 สาธุ ขอบคุณอี่แม่นะ เวลาจะโทรหา เจ้า สาธุ เวลาหมด หมดเวลาแล้วนะ นำรายก๋านจากศรัทธาอี่แม่ไปต่ออีกก่อนเน่อ ก๋ำลังใจ๋หื้อเน่อ สาธุ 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 เอ้า ศรัทธาญาติโยม เวลาหมด หมดเวลา ก็ขออำนวยปอนหื้อศรัทธาต้านเจ้าตังหลาย อี่ป้ออี่แม่ทุกตี้ทุกแดน โอ้ ยังบุญมาแหมน้อยอยู่กา ป้าดีปรางอีกกา ป้าหยัง โอ้ อ่ะ หมดเวลาแล้วศรัทธา เอา ถ้าอย่างใดก็โทรมานอกรายก๋านก็ได้เน่อ ขออำนวยปอนหื้อศรัทธาเฒ่าแก่อี่ป้ออี่แม่ตังหลายอยู่ดีมีสุขมั่งมูลตุ่นเต้าเน่อ อายุ วัณโณ สุขัง พลัง